아침마다 목이 뻐근하신가요? 범인은 당신의 베개일 수 있습니다. 옛말의 고침단명, 즉 높은 베개는 수명을 깎는다고 했습니다. 그냥 하는 말일까요? 우리 목뼈는 원래 시작 커브, 하지만 높은 베개는 이 곡선을 무너뜨려요. 낮에 스마트폰 보는 거북목 자세를 밤새 유지하는 셈이죠. 그 결과는 만성 통증, 혈액순환 방해, 숙면을 막는 코골이까지 유발합니다. 해결책은 바로 잘 땐 목 커브를 살리는 낮은 베개, 옆으로 잘 땐 어깨 높이에 맞춰 척추를 일직선으로 만드는 베개를 쓰세요. 그런데 진짜 높은 베개는 침대에만 있는 게 아닐지도 모릅니다. 너무 편안해서 벗어나지 못하는 그 안일함이라는 베개 말이죠. 오늘 밤 당신의 베개를 낮추고 인생을 높여보세요. 구독과 좋아요는 영상 제작에 큰 힘이 됩니다.